హరే హరే కృష్ణ మాతాజీ. ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ. కృష్ణ మాతాజీ ప్రణామం. జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्णा कृष्ण हरे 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 राम राम हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण माताजी धन्यवाद హరే प्रणाम. కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ ప్రణామాలు. సో ఈరోజు చైతన్య చరితామృతంలో ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ఇంకొక హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. రఘునాథ దాస్ గోస్వామి ఆరుగురు గోస్వాముల్లో ఆయన ఒకరు. మరి మన రూప గోస్వామి, జీవ గోస్వామి, సనాతన గోస్వామి ఏమో రూప గోస్వామి సోదరుడు అన్నగారు, జీవ గోస్వామి ఏమో వాళ్ళ ఇంకొక అన్న కొడుకు. ముగ్గురు. తర్వాత రఘునాథ దాస్ గోస్వామి కూడా ఇంకొక ఆయన గోస్వాముల ఆరుగురులో ఒకరు. సో ఈరోజు ఆయన గురించి చూడబోతున్నాము. సో ఈ అధ్యాయానికి కూడా మరి అందరికీ వందనాలు అర్పిస్తూ ఈ గ్రంథకర్త గారు అధ్యాయాన్ని ప్రారంభించి అంటే మనం ఇప్పుడు అంత్యలీలలో ఉన్నాం కాబట్టి చివరిలో అంతా కూడా చైతన్య మహాప్రభు జీవితంలో ఆయన టైంలో మరి ఆయన ఇక విపరీతమైనటువంటి భక్తి తన్మయ విరహ వేదన లాంటి స్థితిలో ఉండేవారు అనమాట ఈ సమయంలో. ఎందుకు అంటే మరి ఆయనలో రాధారాణి అంశ ఉండబట్టి. సో ఈ ఇలాంటి సందర్భాల్లో రామానందరాయలు యొక్క ఆయనతో మాట్లాడడం, అలాగే స్వరూప దామోదరులు యొక్క మధురమైనటువంటి గానం ఆయనను మళ్ళీ అంటే ఈ భౌతిక ప్రపంచంలో ఆయన మళ్ళీ ఉండి నడుచుకోవడానికి భౌతిక ప్రపంచంలో ఆయన మళ్ళీ ఈ భౌతికత్వంలో మరి ఉండాలి కాబట్టి కొంతవరకు భౌతికత్వం అంటే భౌతికత్వం అని కాదు, కానీ ఈ ప్రపంచంలో ఆయన యొక్క అవతారం సాగడానికి కారణం ఏమిటి అంటే రామానందరాయలు వారితో మాటలు, ఈ స్వరూప దామోదరుల యొక్క మధురమైన గానం, ఇవి ఆయనకు చాలా ఉపయోగపడేవి ఆయన ఇంత విరహ వేదనలో ఉన్న స్థితిలో అని చెప్తున్నారు. తర్వాత మరి వేరే ఈ భక్తులందరూ వచ్చినప్పుడు కూడా కొంచెం ఆ భక్తులు వాళ్ళతో మాట్లాడడంలో ఆయన మనసు కుదుటపడ్డా, మళ్ళీ సాయంత్రం అందరూ వెళ్ళిపోయిన తర్వాత ఎప్పుడైతే ఆయన అంటే ఒంటరిగా ఉన్నప్పుడల్లా ఆయన ఈ భగవంతుడి నుంచి దూరంగా ఉన్న బాధ విపరీతంగా ఉండేదట. సో ఈ రామానందరాయలు స్వరూప దామోదరులు ఇద్దరు కూడా
ఈయనతోనే చైతన్య మహాప్రభుతో ఉంటూ ఆయనను మళ్ళీ వాళ్ళ పాటలు పాడుతూ ఈ రకంగా భగవంతుడు లీలల్ని చెప్తూ రామానందరాయలు, మరి ఆయన గురించి లాస్ట్ చాప్టర్లో చూసాం కదా, రామానందరాయలు ఆ భక్తుడు ఎవరో వస్తే కూడా ఆయనలో ఉన్న గొప్పతనం ఏమిటో తెలుసుకునేటట్లు చేశారు. ఆయన ఎంతో సుఖదేవ గోస్వామి గురించి అంటే మనం చూసాం ముక్త పురుషుడు అన్నట్లుగా. అంటే ఈయన ఎంతటి వైరాగ్య స్థితిలో ఉన్నాడు అన్నది మనం చూసాం రామానందరాయల గురించి. సో ఆయన మరి ఇలా భగవంతుడు లీలలు చెప్పడం, స్వరూప దామోదరులు ఈ లీలల్ని గానం చేయడం, దాంతో ఆయన మనస్సుకి శాంతి లభించేది అని చెప్పి చెప్తున్నారు. అలాగే కృష్ణావతారంలో భగవంతుడు వెంట సుబల అని ఒక గోపాలుడు ఉండేవాడు అనమాట, గోపబాలుడు ఒకడు. సో ఆ సుబలుడు రాధారాణి నుండి శ్రీకృష్ణుడు దూరంగా ఉన్నప్పుడు ఆయన కొంచెం ఊరట కలిగిస్తూ ఉండేవాడట. సో అలా రామానందరాయలు కూడా చైతన్య మహాప్రభుకి ఊరట కలిగించేవారు అని చెప్పి చెప్తున్నారు. సో అలాగే లలిత, ఆవిడ ఎవరు, గోపికల్లో ఆవిడ ఒకటి. లలిత కూడా ఆ రకంగా రాధారాణికి కొంచెం మనసుకి ఊరట కలిగించేది. అలా స్వరూప దామోదరుడు కూడా ఆ రకంగా ఆయనకి ఊరట కలిగించారు అని చెప్పి ఇక్కడ మనకి వాళ్ళిద్దరికి కంపారిజన్ చెప్తున్నారు. సో వీళ్ళిద్దరు కూడా ఆ రకంగా చాలా అదృష్టవంతులు, భగవంతుడికి అంత ఆంతరంగికులుగా ఉండడం అని అంటూ, అలా ఈయన తన భక్తులతో ఆ టైంలో భక్తులతో ఈ రకంగా ఆయన గడుపుతున్నప్పుడు ఈ రఘునాథ దాస గోస్వామి ఆ టైంలో వచ్చి కలవడం జరిగింది. ఈ రఘునాథ దాస గోస్వామి ఆయన మరి మామూలు గృహస్థుగా ఉన్నప్పుడు చైతన్య మహాప్రభుని కలవడం జరిగింది. అయితే ఆయనకి ఆయన ఆశీర్వాదం లభించింది, ఆయన యొక్క బోధలు వినడం కూడా జరిగింది. ఇక దాంతో ఆయన కొంతవరకు ఈ ఈ మార్గంలోకి రావడం, చైతన్య మహాప్రభు చెప్పినటువంటి బోధలన్నీ పాటించడం, అవన్నీ కొంత చేసినా కూడా మళ్ళీ ఇంటికి వెళ్ళిన తర్వాత మళ్ళీ గృహస్థుగానే ఉండడం కొంతకాలం జరిగింది. అయితే మనసులో మాత్రం ఆయన ఈ వైరాగ్యంతోనే ఉండేవాడు. కాకపోతే ఏమిటంటే బయటకు ఈ ఇంట్లో వాళ్ళ దగ్గర ఆయన ఇంకా చూపించలేదు. ఆయన ఏదో వ్యాపారం చేసుకుంటూ ఉండేవాడు. సో ఇది చూసి తల్లిదండ్రి ఓహో బాగానే ఉన్నాళ్లే అని కొంచెం సంతృప్తి పడ్డారు. ఎందుకంటే వాళ్ళకి ఇతను వైరాగ్యంలోకి వెళ్ళడం అంతగా వాళ్ళకి ఇష్టం లేదు కాబట్టి. ఆ తర్వాత చైతన్య మహాప్రభు ఇలా మధుర వచ్చారని విని మళ్ళీ ఆయన చైతన్య మహాప్రభుని కలవడానికి వెళ్ళడం జరిగింది. అప్పుడు ఆయన మళ్ళీ ఒక ట్యాక్స్ కలెక్టర్గా పనిచేస్తూ ఉండేవాడు సప్తగ్రామం అనేటటువంటి ఊర్లో. అయితే ఈయన మా అంకుల్ అంటున్నారు, మరి మావయ్య అవ్వచ్చు, చిన్న అవ్వచ్చు, ఏదైనా హిరణ్య దాస అనే ఈయన కూడా కలెక్టర్గా ఉండేవాడు. అయితే అక్కడ ఆయన ఉద్యోగం పోవడం, మరి కొంచెం ఆయన ఉద్యోగం పోవడంతో కొద్దిగా మరి ఆయన ఉద్యోగం పోవడం జరిగింది. హిరణ్యదాసులు ఒక దాదాపు 20 లక్షలు కలెక్ట్ చేస్తూ ఉండేవాడట ట్యాక్స్గా. సో చేసినప్పుడు ఒక 15 లక్షలైనా గవర్నమెంట్కి ఇవ్వాల్సి ఉన్నది, కానీ ఆయన 12 లక్షలే ఇస్తూ ఇలా ఎక్కువ లాభాన్ని ఉంచుకునేవాడట. ఇది చూసి మరి ఈ ఒక ముస్లిం మతస్థుడు ఆయనకు శత్రువు అవ్వడం జరిగింది. జరిగి ఆయన్ని మరి అరెస్ట్ చేయవలసిందిగా ఆయన ప్రభుత్వానికి చెప్పడం. అయితే ఇతను చెప్పడం అయితే జరిగితే ఈ హిరణ్యదాసి ఏం చేశాడు, ఇంటి నుండి పారిపోయాడు. ఆయన అరెస్ట్ చేస్తారని తెలిసిన తర్వాత. అయితే ఈ ముస్లిం మతస్థుడు వచ్చి రఘునాథ దాసుని ఆయన బదులు ఈయనని బంధించడం జరిగింది. సో బంధించి రోజు కొంచెం శిక్షిస్తూ నీ తండ్రిని, నీ
సోదరుని కూడా తీసుకురా, లేదంటే నీకు ఇంకా శిక్ష పడుతుంది అని చెప్పి అంటూ ఉండేవాడు. అతన్ని కొట్టాలని కూడా, అతను దండించాలని కూడా అనుకుంటూ మళ్ళీ తీరా ఆయన మొహం చూసిన తర్వాత అది చేయలేకపోయేవాడట. సో ఆయనకి అసలు రఘునాథ దాస్ని చూస్తే ఒక రకమైన భయం కూడా కలిగేదట. ఎందుకంటే ఆయన కాయస్థ అనేటటువంటి వర్గానికి చెందినవాడు కాబట్టి ఏదో మాటలతో ఈ రకంగా భయపెట్టాలని చూస్తూ ఉండేవాడు, కానీ నిజంగా ఆయనకి అంతకంటే పెద్దగా దండించడానికి భయపడేవాడు. ఇది ఇలా జరుగుతూ ఉండగా రఘునాథ దాసు మరి మా తండ్రిని, మా అన్నగారిని, అన్నగారు అందరూ కూడా నీ సోదరులే ఎందుకంటే అని చెప్తూ, ఒక్కొక్కసారి సోదరులు మనలో మనం ఏదైనా మనస్పర్ధలు ఉండొచ్చు, కాబట్టి ఈరోజు మీరు ఇలా అంటున్నా కూడా మీరు అందరూ కూడా మా వాళ్ళతో మీరు ఆదరంగానే ఉంటారన్న నా యొక్క అభిప్రాయం. నేను మా తండ్రి గారికి ఎలా అయితే కొడుకునో మీకు కూడా అలాగే నేను కొడుకు లాంటి వాడిని, మీ మీద ఆధారపడ్డవాడిని. సో అంటూ ఇలా మంచి మాటలన్నీ చెప్తూ, ఆయన మాటలు ఈ రకంగా వినేసరికి ఆయన హృదయం కొంచెం మెత్తబడటం, అంతేకాకుండా ఆయన కళ్ళ వెంట నీళ్లు కూడా రావడం జరిగాయట. ఆయన అంత మృదువుగా చెప్పేసరికి, ఈ రోజు నుండి నువ్వు నా కుమారుడవే, ఏదో ఒక కారణంతో నిన్ను విడుదల చేయిస్తాను అని చెప్పి ఆయన అనడం. ఆ తర్వాత మీ తండ్రి గారి యొక్క అరెస్ట్ చేయవలసిన ఆయన ఉన్నాడు కదా, హరిదాస్ అన్న ఆయన. సో ఆయన అంత తెలివిగలవాడు కాదు, వివేకవంతుడు కాదు. ఇలా 8 లక్షలు ఆయన తీసుకోవడం అది కరెక్ట్ కాదు, కాబట్టి ఆయన్ని నేను కలిసే ఏర్పాటు చెయ్యి అని చెప్పి ఈయన చెప్పడం జరిగింది. సో అప్పుడు రఘునాథ్ దాస్ గారు వాళ్ళ చిన్నాన్నగారికి ఈయనకి ఒక కలవడానికి ఏర్పాట్లు చేసిన తర్వాత వాళ్ళిద్దరూ వాళ్ళ యొక్క అకౌంట్స్ అన్ని సెటిల్ చేసుకుని తర్వాత మనస్పర్ధలు ఏమీ లేకుండా ఉన్నారు. ఈ రకంగా రఘునాథ్ దాస్ గారు మరి ఒక మంచి అంటే వ్యాపారాన్ని ఇలాంటి విషయాలన్నిటినీ కూడా హ్యాండిల్ చేయగల సమర్థత ఉన్నవాడు. ఆ తర్వాత అట్లా చేస్తూ ఆ పై సంవత్సరం ఇంక ఇల్లు వదిలి వెళ్ళిపోవాలని నిర్ణయించుకుంటే, వాళ్ళ ఒక రాత్రి పూట లేచి వెళ్ళిపోదామంటే వాళ్ళ నాన్నగారు మళ్ళీ వెనక్కి తీసుకొస్తారు చూసి. సో ఇది దాదాపు ఇక రోజు ఇదే జరగడం మొదలుపెట్టింది. ఆయన ఇంటి నుంచి వెళ్ళిపోవడం అనుకోవడం, తండ్రి మళ్ళీ వెనక్కి తీసుకురావడం. సో వాళ్ళ అమ్మగారు ఒక రోజు ఇక మన అబ్బాయికి ఏదో పిచ్చి పట్టింది, ఇది ఇక ఏదో మనం కట్టేయకపోతే ఇలా వెళ్ళిపోయేటట్లున్నాడు అని చెప్పి వాళ్ళు అనుకుంటారు అని ఆవిడ అనడం జరిగింది. సో మరి అయితే ఈయన మనస్సులో ఇతన్ని మనసులో మరి ఈ విషయాలన్నీ గ్రహించి రఘునాథ దాస్ గారు ఇక ఆయన మర్నాడు నిత్యానంద గోసాని దగ్గరకు వెళ్తాడు. ఇది పాణిహతి అనే గ్రామంలో ఈ రఘునాథ దాస్ నిత్యానంద ప్రభు దగ్గర చూడటానికి వెళ్తాడు. అక్కడ ఆయన చాలా మంది కీర్తనలు అది పాడుతూ ఉన్న భక్తులతో వాళ్ళతో ఆయన ఉన్నాడు. ఆయన ఒక చెట్టు కింద ఒక పెద్ద రాతి మీద కూర్చుని ఉన్నాడు గంగా నది ఒడ్డున. అయితే మరి ఎలా ఉన్నాడు అంటే 1000 మంది సూర్యుల ప్రకాశత్వంతో వెళ్ళిపోతున్నాడట ఆయన. సో ఆయన చుట్టూ అందరూ ఉన్నారు. ఆయన చూసిన తర్వాత రఘునాథ్ దాస్ గారు నిర్ఘాంతపోయాడనమాట ఆయన యొక్క తేజస్సుకు వాటికి. సో ఆయనకి నమస్కారాలు చేసి తను ఫలానా అని చెప్పుకున్న తర్వాత, నిత్యానంద ప్రభువు నువ్వు ఒక దొంగవి, ఇప్పుడు నన్ను చూస్తానికి వచ్చావు, నిన్ను శిక్షించాలి అని ఆయన అనడం. అయితే దగ్గరికి రమ్మంటే ఈయన భయపడి దగ్గరికి వెళ్ళడు. అయితే ఆయన బలవంతంగా ఆయన్ని తీసుకువెళ్ళి ఆయన యొక్క పాదాలు రఘునాథ దాసు తల మీద పెట్టడం జరిగిందనమాట. అంటే ఆ బ్లెస్సింగ్ ఇవ్వటం అనమాట ఆయనకు. సో ఆశీర్వదించి ఆ రకంగా ఆశీర్వాదం ఇస్తూ
అంటే నిత్యానంద ప్రభు జనరల్ గా ఆయన మనస్తత్వం ఎలాంటిది అంటే చాలా ఆదరం, చాలా హాస్యం కూడా ఆయనలో ఉండేదట. ఇది హాస్యరసం. అందుకే ఆ రకంగా ఆయన మాట్లాడడం జరిగింది. ఆ తర్వాత రఘునాథ దాస్తో ఆయన, నువ్వు దగ్గరికి రావడం బదులు ఇలా దొంగలాగా దూరంగా ఉంటున్నావు, ఇప్పుడు ఇక నువ్వు వచ్చావు కదా, సో అని చెప్తూ ఒక చిన్న ఉత్సవం చెయ్యి, ఆ మా భక్తులందరికీ చేసి కొద్దిగా ప్రసాదం ఏదైనా పెట్టు అని ఆయన చెప్పడం, వెంటనే రఘునాథ్ దాసు మరి తన వాళ్ళని వాళ్ళ గ్రామానికి పంపించి అక్కడి నుంచి కావలసినవన్నీ తెప్పించి వీళ్ళకి కొంచెం పాయసం లాంటివి, అరటిపళ్ళు ఇవన్నీ పెట్టి వాళ్ళకి ప్రసాదం పెట్టడం జరిగిందట. ఆ తర్వాత బ్రాహ్మణులు అందరూ రావడం, వాళ్ళంతా ప్రసాదం తీసుకోవడం, ఇంకా ఇంకా చాలా మంది రావడం ప్రారంభించారు. 2-3 ఇంకా ఇంకా చుట్టుపక్కల ఊరి నుంచి కూడా. సో ఆయన మళ్ళీ ఇంకా ఇంకా కూడా ప్రసాదాన్ని చేయించి ఆ రకంగా నిత్యానంద ప్రభుకి తృప్తి కలిగించేటట్లు ఆయన అందరికీ కూడా ప్రసాదాలు పెట్టడం జరిగింది. సో ఇలా నిత్యానంద ప్రభు చుట్టూత ఇంకా రామదాసు, సుందరానందుడు, గదాధర దాస్ పండితుడు, మురారి గుప్తా గారు, కమలాకరుడు, సదాశివుడు, పురంధరుడు, వీళ్ళంతా కూడా ఉన్నారు. మరి వీళ్ళంతా కూడా చాలా ముఖ్య భక్తులు. ఇంకా ధనంజయుడు, జగదీశ, పరమేశ్వర దాసు, ఇలా వీళ్ళంతా కూడా ఉన్నారు. అలాగే వీళ్ళంతా కూడా నిత్యానంద ప్రభు చుట్టూ ఉన్నారనమాట. సో వీళ్ళంతా మరి అందరికీ కూడా ఆయన 2 పాత్రల్లో, చిన్న చిన్న పాత్రలో అందరికీ కూడా ప్రసాదాన్ని పంచడం జరిగింది. అందరికీ కూడా 2 పాత్రల్లో అనమాట. ఏది పెరుగన్నము, ఆ తర్వాత పాలతో వండిన అన్నం. సో అందరికీ ఆ 2 రకాల ప్రసాదాలు ఈయన పెట్టడం జరిగింది. సో అప్పుడు రాఘవ పండితుడు అనే ఆయన అక్కడికి వచ్చి ఆయన ఇదంతా చూసి ఆయన నవ్వడం ప్రారంభించాడట. చిన్నగా నవ్వాడు. నవ్వి ఆయన కూడా మరి ఏదో ప్రసాదం అది తీసుకురావడం, నిత్యానంద ప్రభు ముందు పెట్టడం, పెట్టి నేను ఆల్రెడీ ప్రసాదం పెట్టాను భగవంతుడికి, కానీ మీరు ఇక్కడేదో ఈ ఉత్సవం చేసుకుంటున్నారు, అక్కడేమో మరి నా ప్రసాదం అలాగే ఉంది అని చెప్పి ఆయన అన్నప్పుడు నిత్యానంద ప్రభు, ఇక్కడ ఈ రోజు నన్ను ఇక్కడ ప్రసాదం నన్ను తీసుకోనివ్వు, నేను మీ ఇంటి దగ్గర రాత్రికి ప్రసాదం తీసుకుంటాను అని చెప్పి, మరి నేనేదో ఒక గోపబాలుణ్ణి కాబట్టి ఈ గోపబాలుడి యొక్క సాహచర్యమే నాకు బాగుంటుంది, ఇలా నాకు అందరితో కలిసి మరి నదీ తీరంలో తినడం మా గోపబాలుడికి అలవాటు కాబట్టి నాకు ఇది బాగుంటుంది అని చెప్పి ఆయన కూడా ఈ ప్రసాదం 2 రకాల ప్రసాదాలు ఆయన పెట్టించడం జరిగింది. ఆ తర్వాత చైతన్య మహాప్రభువు ఆయన యొక్క ధ్యానంతో నిత్యానంద ప్రభు చైతన్య మహాప్రభువుని కూడా రప్పించడం జరిగింది. సో చైతన్య మహాప్రభు రాగానే నిత్యానంద ప్రభు లేచి నిలబడి వీళ్ళంతా ఇక్కడ ఈ ప్రసాదం తీసుకోవడం అదంతా జరుగుతుంది కదా. సో అందరి దగ్గర నుంచి కొంచెం కొంచెం ప్రసాదం తీసుకుని ఆయన స్వయంగా చైతన్య మహాప్రభు పెట్టడం జరిగింది. సో చైతన్యం అంటే ఒక అది కూడా ఒక చిన్న హాస్యంగా, అంటే అందరు గోపబాల దగ్గర శ్రీకృష్ణుడు ఎలా తీసుకునేవాడో అలా. అప్పుడు చైతన్య మహాప్రభు కూడా నవ్వుతూ ఆయన పెట్టిన ప్రసాదాన్ని తీసుకోవడం జరిగింది. ఆ తర్వాత అందరూ కూడా ఈ ప్రసాదం తీసుకుని మరి ఆయన ఇలా చేయడం మిగిలిన వాళ్ళకి అర్థం కాలేదు. అంటే ఈ నిత్యానంద ప్రభు ఆయన చేతలు ఒక్కొక్కసారి అందరికీ అర్థమయ్యేవి కావు, కానీ ఆయన ఆ రకంగా చేయడం జరిగింది. తర్వాత నిత్యానంద ప్రభు కూడా చిన్నగా నవ్వి మళ్ళీ ఆయన కూడా కూర్చుని ఆ తర్వాత ఆయనకు ఆసనం చూపించి ఇద్దరు కలిసి ప్రసాదం తీసుకోవడం జరిగింది. సో మీరంతా హరినామం జపిస్తూ ప్రసాదం తీసుకోండి అని నిత్యానంద ప్రభు భక్తులందరికీ చెప్పడం, వాళ్ళందరూ ఆ రకంగా బలరామకృష్ణులు గనక వాళ్ళతో పాటు వీళ్ళు తీసుకుంటున్నట్టుగా యమునా నది ఒడ్డున ఆ రకంగా అందరూ ఆ భావనతో హరి హరి అని జపిస్తూ ప్రసాదాన్ని
తీసుకున్నారు. రఘునాథ దాస్ గారి అదృష్టం కాబట్టి ఈ రకంగా ఈ భక్తులందరూ కూడా ఆయనకి పెట్టే అవకాశం కలిగింది అని చెప్పి చెప్తున్నారు. సో ఇలా ఈ భక్తులందరితో వాళ్ళు ప్రసాదాన్ని తీసుకున్న తరువాత మరి చేతులు అవి కడుక్కుని ఆ తర్వాత ఒక బ్రాహ్మణుడు ఒక పూలదండ తీసుకొచ్చి నిత్యానంద ప్రభువుకు వేయడం, ఆ తర్వాత నిత్యానంద ప్రభు మరి తను వదిలిన ప్రసాదం ఈ రఘునాథ్ దాస్ గారు తీసుకున్నారు. ఆయన వదిలేసిన ప్రసాదాన్ని ఆ రకంగా. సో నిత్యానంద ప్రభు అక్కడికి ఒకరోజు విశ్రాంతి తీసుకుని ఆ తర్వాత రాఘవ పండితుడని ఇంకొక భక్తుడు ఉన్నాడు కదా, ఆయన ఇంటికి వెళ్ళడం జరిగింది. ఆ తర్వాత చైతన్య మహాప్రభు నిత్యానంద ప్రభు యొక్క నృత్యాన్ని గమనిస్తూ ఉన్నారట. అయితే అక్కడ చైతన్య మహాప్రభుని నిత్యానంద ప్రభు చూస్తున్నారు కానీ మిగిలిన వాళ్ళకి ఆయన కనపడటం లేదు. సో నిత్యానంద ప్రభు నృత్యం ఎలా ఉంది అంటే ఇక చైతన్య మహాప్రభు నృత్యం వల్లనే ఇంకా దేనితో కూడా మనం పోల్చడానికి వీల్లేనంత అందంగా ఉంది అని చెప్పి ఒక చైతన్య మహాప్రభు నృత్యమే అలా ఉంటుంది. అంత కంటికి ఇంపుగా ఆయన నృత్యం చేస్తున్నారు అని చెప్పి ఇక్కడ ఆయన నృత్యాన్ని వర్ణించారు. ఆ తర్వాత రాఘవ పండితుడి ఇంటికి వెళ్ళి అక్కడ మరి సాయంత్రం మాట ప్రకారంగా ఆ రోజు సాయంత్రం ప్రసాదం తీసుకోవడం ఇవన్నీ జరిగాయి. తర్వాత రోజు ఈ రాఘవ పండితుడి ఇంట్లోనే ఆయన సాధారణంగా తీసుకుంటూ ఉండేవారు. అందుకనే ఆ రాఘవ పండితుడు ఆ రోజు ఉదయం రాకపోతే ఆయన రావడం జరిగింది అనమాట. సో రాధారాణికి దుర్వాసముని నుంచి ఒక వరం ఉందట. ఏమనంటే ఆవిడ ఏది చేసినా కూడా అది అమృతం కంటే కూడా తీయగా ఉంటుందని. అందుకని ఆవిడ వంటలో ఉన్న ప్రత్యేకత అదనమాట. ఇక్కడ చైతన్య మహాప్రభు సో ఇంతకీ రాఘవ పండితుడి ఇంట్లో చైతన్య మహాప్రభు నిత్యానంద ప్రభు ఇద్దరు కూడా భోంచేయడం జరిగింది. అయితే రఘునాథ్ దాసును కూడా తినమని ఆయన అడుగుతాడు. అయితే ఎవరు భక్తులందరూ అడుగుతారు, రఘునాథ్ దాసును కూడా రమ్మనండి, ఆయన కూడా తీసుకుంటాడు అంటే రాఘవ పండితుడు ఆయన తర్వాత తీసుకుంటాడులే అని చెప్పి చెప్తారు. సో భక్తులందరూ తీసుకున్న తరువాత మరి ఈ రాఘవ పండితుడు అందరికీ కూడా తాంబూలాలు అవన్నీ ఇచ్చి ఆ తర్వాత ఇక రఘునాథ దాసు కి వీళ్ళు వదిలినటువంటి ప్రసాదాన్ని, ఏది చైతన్య మహాప్రభు నిత్యానంద ప్రభు వాళ్ళ ప్రసాదాన్ని ఆయనకి ఇస్తారనమాట. కాబట్టి నువ్వు ఇది తీసుకున్నావు అంటే ఈ ప్రసాదం చైతన్య మహాప్రభు ప్రసాదం, నువ్వు ఈ సంసార బంధాలన్నిటి నుంచి కూడా విముక్తుడు అవుతావని చెప్పి ఆయనకి ఇవ్వడం జరిగింది. అలా ఆయన తీసుకున్న తర్వాత ఇక మర్నాడు ప్రొద్దున నిత్యానంద ప్రభు గంగా స్నానం చేసి భక్తులందరితో మళ్ళీ అదే చెట్టు కింద కూర్చోవడం జరిగింది. సో రఘునాథ్ దాస్ గారు మళ్ళీ వెళ్ళి నిత్యానంద ప్రభుకి అక్కడ నమస్కరించి, నేనేదో మరి అందరిలోకి చాలా పాపిని, ఏమి తెలియని వాడిని, కాబట్టి చైతన్య మహాప్రభు దగ్గర నాకు స్థానాన్ని, ఆయన పాదాల దగ్గర స్థానం కల్పించండి. ఏదో ఒక మరుగుజ్జు గనక చంద్రుడిని అందుకోవడం ఎంత అసాధ్యమో అది నాకు సాధ్యం అవ్వచ్చు, అవ్వకపోవచ్చు, కానీ నేను ఇంటి నుండి ఎప్పుడు వెళ్ళిపోవాలన్నా కూడా మరి ఇలా మా తల్లిదండ్రులు నన్ను ఈ రకంగా బంధించి వేస్తున్నారు, కాబట్టి మీ యొక్క కరుణ లేనిదే నేను చైతన్య మహాప్రభుని చేరుకోలేను అని చెప్పి ఆయన ప్రార్థించడం. అప్పుడు నిత్యానంద ప్రభు చిరునవ్వు నవ్వి చైతన్య మహాప్రభు ఆదరం ఉండబట్టే మరి నీకు ఈ రకమైనటువంటి ఉద్దేశం కూడా కలిగింది అని చెప్తూ త్వరలోనే నువ్వు చైతన్య మహాప్రభు పాదాల దగ్గర చేరుకుంటావు అని చెప్పి ఆయన అనడం. ఆ తర్వాత మళ్ళీ రఘునాథ్ దాసుని దగ్గరికి పిలిచి తన యొక్క పాదాలని ఆయన తల మీద పెట్టడం జరిగి చెప్పి అలా చేసి ఆయన, నువ్వు ఇంత ప్రసాదం మా అందరికీ పెట్టావు,
చైతన్య మహాప్రభు కూడా నీ మీద ఆదరణతో వచ్చి ఆ ప్రసాదాన్ని ఇక్కడికి వచ్చి తీసుకున్నారు అని చెప్తూ నువ్వు నిన్ను ఆయన స్వయంగా నిన్ను కడతీర్చటానికి నీకు మోక్షాన్ని ఇవ్వడానికే ఆయన వచ్చారు ఇక్కడికి స్వయంగాను. కాబట్టి నువ్వేమీ బాధపడకు, నేను తప్పకుండా ఆయన తన యొక్క భక్తుడిగా ఆయన స్వీకరిస్తాడు అని చెప్పిన తర్వాత అందరి దగ్గర సెలవు తీసుకుని ఇక ఈ రఘునాథ దాసు రాఘవ పండితుడితో కొద్దిగా మాట్లాడి ఆయనతో ఆయనకు కొంత బంగారాన్ని అవన్నీ కూడా రాఘవ పండితుడిని అడిగి నిత్యానంద ప్రభు ఒక ఆయనతో ఆయన అవసరాలు చూసి ఆయనకి కొంత బంగారాన్ని కూడా ఆయన ఇస్తారనమాట. ఇచ్చి నువ్వు నిత్యానంద ప్రభుకి చెప్పొద్దు ఇప్పుడే ఇంటికి వెళ్ళే వరకు అని చెప్పి ఆయన బంగారాన్ని ఇచ్చేసి ఆయన తరువాత ఇవ్వడం జరిగింది. ఇచ్చి ఇప్పుడే చెప్పొద్దు ఆయన ఇంటికి వెళ్ళే వరకు అని చెప్పి ఆ తర్వాత ఈ రాఘవ పండితుడే రఘునాథ్ దాసుని మళ్ళీ తన ఇంటికి తీసుకువెళ్తాడు. తీసుకువెళ్ళి ఈ రఘునాథ్ దాస్కి మళ్ళీ ప్రసాదం ఇవన్నీ ఆయన పెట్టిన తర్వాత ఈ రాఘవ పండితుడితో ఈయన రఘునాథ్ దాసు నీకు కొంత డబ్బు ఇవ్వాలని నాకున్నది, ఎందుకంటే మరి నువ్వు ఈ రకంగా ఈ భక్తులందరికీ కూడా భోజనం పెడుతున్నావు కదా, సో వాళ్ళందరికీ నా తరఫున నువ్వు భోజనం పెట్టు, దానికి నేను కొంత డబ్బు నీకు ఇస్తాను, నువ్వు ఎంతంటే అంత, నువ్వు ఎంత చెప్తే అంత ఒక్కొక్కరికి మరి వీళ్ళందరికీ నాకు ఇవ్వాలని ఉంది, నువ్వు చెప్పిన దానిని బట్టి మరి 20, 15, 12, 10 ఏమిటి ఒక్కొక్కరికి ఎంత ఇవ్వాలి అని ఆయన అడగడం. ఆ తర్వాత మరి వాళ్ళు ఆయన చెప్పిన ప్రకారం ఈ వాళ్ళందరికీ కూడా ఆయన డబ్బు ఇచ్చి ఈ భక్తులందరికీ ఇవ్వమని చెప్పి ఇంటికి వెళ్ళిపోయాడు అనమాట ఈ రఘునాథ దాస్. సో ఆ రోజు నుండి ఆయన ఇంట్లో లోపలికి కూడా వెళ్ళేవాడు కాదట. ఆ బయటే మండపంలో అక్కడ దుర్గామాతని వాళ్ళ కుటుంబం పూజిస్తూ ఉండేది, అక్కడే పడుకుంటూ ఉండేవాడు. సో అయితే మరి ఒక మనిషి ఈయనను కాపలా కాస్తూ ఉండేవాడు, ఎందుకంటే మధ్యరాత్రిలో వెళ్ళిపోతాడేమో మళ్ళీ అని చెప్పి. సో అలా ఉంటూ ఉండేవాడు. అప్పుడు ఈ భక్తులందరూ కూడా జగన్నాథపురి వెళ్ళటానికి బయలుదేరారట. ఏది మరి వాళ్ళు బెంగాల్ నుంచి ప్రతి సంవత్సరం ఈ పూరి వెళ్తూ ఉండేవారు కదా రథయాత్ర టైంలో. అయితే ఈయనకి వెళ్ళాలని ఉన్నా వీళ్ళు వెళ్ళనివ్వడం లేదు ఆయన్ని. సో ఎలా అక్కడి నుంచి మరి వీళ్ళ నుండి తప్పించుకోవాలా అని చివరికి ఆయన యొక్క పూజారి, వాళ్ళ కుటుంబానికి ఒక పూజారి ఉండేవారు దుర్గా మండపంలో, యదునందనాచార్యులే. సో ఆయన దగ్గరికి వెళ్ళడం, మరి ఆయన ఇక అఫీషియల్ గా ఈ యదునందనాచార్యులు అద్వైతాచార్యుల దగ్గర నుంచి దీక్ష తీసుకున్న ఆయన అనమాట. కాబట్టి ఆయన కూడా చైతన్య మహాప్రభు భక్తుడు. సో ఈ యదునందనాచార్యులు ఈ రఘునాథ్ దాస్ ఇంటికి వచ్చినప్పుడు ఈయన బయట ఇంట్లో వాకిట్లో నుంచుని ఉండడం, ఆయనకి నమస్కరించడం ఇదంతా చేయడం జరిగింది. అయితే యదునందనాచార్యులు మరి సరే దుర్గామాత దగ్గర ఉండేటటువంటి పూజ చేసి ఆయన వెళ్ళిపోయాడు, ఇంకొక ఎవరన్నా పెట్టుకుని ఆ పూజలు జరిపించండి అని చెప్పి ఆ రఘునాథ దాసుని తీసుకుని ఆయన బయటికి వెళ్ళారు. సో ఈ కాపలా కాసే అతను నిద్రపోతూ ఉన్నాడనమాట. ఇది కొంచెం ఆ టైంలో. సో అప్పుడు యదునందనాచార్యులు ఇంటికి వెళ్ళడం, అక్కడ వాళ్ళిద్దరూ మాట్లాడుకున్న తర్వాత ఇక రఘునాథ దాసు ఆయనకి నమస్కరించి ఇక మరి నువ్వు ఇంటికి వెళ్ళు, నువ్వు ఎలా అయినా మళ్ళీ అక్కడికి వెళ్ళడానికి ఏర్పాటు చేస్తాను అని ఆయన చెప్పడం జరిగింది. సో రఘునాథ్ దాసు ఇదే పెద్ద అవకాశం, ఎవరు నన్ను చూడడం లేదు కాబట్టి ఇక నేను వెళ్ళిపోతే మంచిది సమయంలో అని చెప్పి ఆయన ఎవరు చూడకుండా వెళ్ళిపోవడం జరిగింది.
సో ఆయన అందరూ వెళ్ళే దారిలో, అంటే మరి గ్రామం నుంచి అందరూ బయలుదేరారు కదా, వాళ్ళు వెళ్ళే దారిలో కాకుండా ఇంకా ఎవరు వెళ్ళని దారిలో నుండి వేరే దారిలో ఆయన వెళ్ళడం జరిగింది. అలా ఒక రోజుకి 30 మైళ్ళు చొప్పున నడుస్తూ సాయంత్రం ఎక్కడైనా ఎవరి చావడిలో అయినా ఆయన విశ్రాంతి తీసుకుంటూ మరి ఏది ఈ ఏదైనా ఈ గొడ్ల చావిడి లాంటి దాంట్లో అక్కడ ఆయన ఉన్నప్పుడు ఆయనకు కొంచెం పాలు అవి ఇచ్చేవారట. సో ఆ పాలు తాగి అక్కడ పడుకుని మళ్ళీ మర్నాడు వెళ్ళిపోతూ ఉండేవారు నడుచుకుంటూ. సో ఇక్కడ వాళ్ళ ఇంట్లో ఆయన ఎప్పుడైతే లేరో వీళ్ళు చూసి వెంటనే యదునందనాచార్యుల దగ్గరికి వెళ్ళి ఏమయ్యాడని ఆయన అడగడం జరిగింది. నన్ను ఆయనకు తెలియదు కదా, ఆయన ఇంటికి వెళ్ళాడు అనుకుంటున్నాడు. సో మరి నన్ను పర్మిషన్ ఏదో అడిగాడు, ఇంటికి వెళ్ళాడు అని ఆయన చెప్పడం, లేదు వెళ్ళిపోయాడని వీళ్ళంతా అనడం, ఈ బెంగాల్ వెళ్ళే ఈ భక్తులందరితో పాటు వెళ్తున్నాడేమో అని ఆయన మనుషుల్ని ఆ భక్తులు వెళ్ళే వైపు పంపించడం జరిగింది. కానీ ఈయన మరి వేరే దారిలో వెళ్ళడం జరిగింది కదా. సో ఆయన ఈ రకంగా అంటే భోజనం కూడా సరిగ్గా లేకుండా ఆయన అలా ప్రయాణం చేస్తూ చివరికి మరి ఆ జగన్నాథపురి ఒక 12 రోజుల తర్వాత చేరుకున్నాడు. అయితే ఈ 12 రోజుల్లో ఆయన భోజనం చేసింది ఓన్లీ 3 రోజులు మాత్రమేనట. కాబట్టి ఈ రకంగా ఆయన ఎప్పుడైతే చైతన్య మహాప్రభుని కలుసుకున్నారో వెళ్ళి అక్కడ స్వరూప దామోదరుడితో ఆయన ఉండడం ఉన్నారట ఆ టైంలో. అప్పుడు ముకుంద దత్త గారు, ఇదిగో రఘునాథ ఇతను వచ్చాడు అని చెప్పిన వెంటనే చైతన్య మహాప్రభు దగ్గరికి రమ్మని పిలవడు. రఘునాథ్ దాసు వెంటనే ఆయన పాదాలను పట్టుకోవడం, అయితే ఆయన నుంచుని ఆయనను ఆలింగనం చేసుకున్నారు వెంటనే ఈ చైతన్య మహాప్రభు. అప్పుడు రఘునాథ్ దాసు ఎన్నో ప్రార్థనలు చేస్తూ మరి స్వరూప దామోదరుడు ఆయన ఎప్పుడు మధురంగా పాడుతూ ఉండేవాడు కదా. సో ఆయనతో పాటు ఈ పాటలు అవి పాడి ప్రార్థించాడట. ఆ తర్వాత మరి భగవంతుడి యొక్క కరుణ అపారమైనది అని చైతన్య మహాప్రభు అంటూ, కాబట్టి నిన్ను ఈ భౌతిక ప్రపంచం నుంచి ఆయన విడుదల చేసి ఈ రకంగా భగవంతుడు నీకు మోక్షాన్ని కలిగించాడు అని చెప్పి అన్నప్పుడు రఘునాథదాస్ ఏమనుకుంటున్నా, నా కృష్ణుడు ఎవరో తెలియదు, నాకు తెలిసింది మీరే ప్రభు, మీరే నన్ను నా గృహస్థు జీవితం నుంచి విడుదల చేశారని ఇతను మనసులో అనుకున్నాడు. ఇంకా చైతన్య మహాప్రభు, నీ తండ్రి నీ సోదరుడు నా యొక్క తాతగారికి నీలాంబర చక్రవర్తి కదా వాళ్ళ అమ్మగారి తండ్రి, ఆ నీలాంబర చక్రవర్తి గారికి వాళ్ళు బంధువులే, కాబట్టి వాళ్ళని కూడా నేను నా తాతలుగానే భావిస్తాను అని ఆయన అనడం జరిగింది. సో మరి అయితే మరి వాళ్ళు ఇంకా ఈ భౌతిక ప్రపంచంలోనే ఉన్నారు, మరి అంటే ఈ భౌతికత్వంలోనే చిక్కుకుని ఉన్నారు. కాకపోతే ఏమిటంటే బ్రాహ్మణులకి భక్తులకి ఎంతగానో సహాయం చేస్తారు, మంచిదే, కానీ వాళ్ళు పూర్తి శుద్ధ వైష్ణవులు కాదు. కాకపోతే వైష్ణవులే, కానీ శుద్ధ వైష్ణవులు ఇంకా అవ్వలేదు. ఎందుకు అంటే ఇంకా భౌతికత్వంలోనే ఉన్నారు కాబట్టి. అలా భౌతికత్వంలోనే ఉన్నప్పుడు మరి జనన మరణ చక్రంలోనే ఉంటూ ఉంటారు. ఇంకా మరి భగవంతుడు నిన్ను ఆ చక్రం నుంచి విడుదల చేశారు అని చెప్పి రఘునాథ్ దాస్కి చెప్పడం జరిగింది. రఘునాథ దాస్ పాపం ఇన్ని రోజులు 12 రోజులు తినక ఆయన వచ్చారు కాబట్టి చాలా సన్నగా చాలా మురికిగా కూడా ఉన్నారట. సో ఆయన చూసి ఎంతో ఆదరంతో స్వరూప దామోదరుడితో, నీ రఘునాథ దాసుని నీకు అప్పచెప్తున్నాను, నీ కుమారుడుగా నువ్వు స్వీకరించి అతన్ని నువ్వే చూసుకో అని చెప్పి చెప్పారట. ఇప్పటికీ నాకు 3 రఘునాథులు ఉన్నారు నా భక్తుల్లో, కాబట్టి ఈ రఘునాథుణ్ణి స్వరూప దామోదరుడి రఘు అని చెప్పి మనం చెప్పుకోవచ్చు. అంటే మరి ఎవరో తెలియడానికి ఈయన్ని స్వరూప దామోదరుడి యొక్క రఘు అని చెప్పి అనేవారట. సో ఆ రకంగా మరి ఆయనకి అప్పచెప్పడం జరిగింది. తర్వాత మళ్ళీ ఆలింగనం చేసుకుని ఆయన్ని పంపడం. సో ఇలా చేసిన తర్వాత చైతన్య మహాప్రభు వెళ్ళి సముద్ర స్నానం చెయ్యి, తర్వాత జగన్నాథుడి దర్శనం చేసుకో అని చెప్పి ఇక ఆయన లేచి తన పనులు చూసుకోవడానికి భక్తులను కలవడానికి ఆయన వెళ్ళిన తర్వాత
ఈ రఘునాథ దాసు అక్కడ ఉన్నటువంటి భక్తులందరినీ కూడా కలుసుకుని ఆ తర్వాత ఈ సముద్ర స్నానం చేసి గోవింద అని అక్కడ ఉండేవాడు కదా చైతన్య మహాప్రభుకి అన్ని పర్సనల్ గా చేసేటటువంటి భక్తుడు. ఆ గోవింద దగ్గరికి వెళ్తే గోవిందుడు ఆ చైతన్య మహాప్రభు కంచంలో ఉన్న ప్రసాదాన్ని ఇతనికి పెట్టడం, అతను ఎంతో ఆనందంతో రఘునాథ్ దాస్ తీసుకోవడం, ఈ రకంగా స్వరూప దామోదరుడి దగ్గర ఉంటూ మరి గోవిందుడు పెట్టిన ప్రసాదం తింటూ ఒక 5 రోజులు ఆయన అక్కడ ఉండడం జరిగింది. కానీ 6వ రోజు నుండి ఇక ఆయన ఆ సింహద్వారం దగ్గర నుంచుని అంటే నుంచుని భిక్ష అడుగుతూ ఉండేవారట. పుష్పాంజలి అనే ఉత్సవం జరుగుతుంది కదా మన. సో ఆ పుష్పాంజలి ఉత్సవంలో భగవంతుడికి అందరూ పుష్పాలు అర్పిస్తూ ఉండేవారు ఆ ఉత్సవంలో. ఇక ఆయన అక్కడే ఉండి మరి అందరినీ కూడా ఈ రకంగా భిక్ష అడుగుతూ వాళ్ళు ఏది ఇస్తే అది ఆయన తింటూ ఉండేవారట. సో అంటే ఇలా భగవన్నామాన్ని జపిస్తూ వాళ్ళు జగన్నాథుణ్ణి ఈ రకంగా వాళ్ళకి ఏది కూడా వాళ్ళు పట్టించుకోరు అనమాట, వాళ్ళకి ఏది అక్కర్లేదు. సో ఈ వైష్ణవులు మరి ఈ రకంగా వాళ్ళకి ఏది దొరికితే అది తిని ఆ సింహద్వారం దగ్గరే ఉంటూ భిక్ష తీసుకుంటూ మిగిలిన వాళ్ళందరి దగ్గర వాళ్ళు భగవంతుని దర్శిస్తూ ఇలా ఉంటారు అని చెప్పి ఆ రకంగా ఈయన కూడా ఇక వెళ్ళి గోవిందుడి దగ్గర ప్రసాదం తీసుకోకుండా ఆయన అక్కడ భిక్ష అడుగుతూ ఇచ్చిన వాళ్ళ దగ్గర ఏది వస్తే అది తీసుకుంటూ ఉండేవాడట. అప్పుడు గోవిందుడు చైతన్య మహాప్రభుతో రఘునాథ్ దాస్ ఇక్కడ భోంచేయడం లేదు, ఆ సింహద్వారం దగ్గర ఉండి భిక్ష తీసుకుని అక్కడే తింటున్నాడని చెప్పినప్పుడు చైతన్య మహాప్రభు రఘునాథ దాసు సరి అయిన భక్తుడి విధానంలో ఉన్నాడు, మరి నిజమైన సన్యాసి ఈ రకంగానే ఉండాలి అని చెప్పి ఉంటూ భగవన్నామాన్ని జపిస్తూ ఉంటాడు. ఇంకా వాళ్ళు ఏదో తినాలి అంటే వాళ్ళకంతా వచ్చిందేదో తింటాం అని, అంతేగాని ప్లేస్కి వెళ్ళి వాళ్ళు పెట్టింది తినాలనే ఇది కూడా లేదు. వాళ్ళకి కావాల్సింది ఏదో వాళ్ళు అడుగుతారు, ఎవరైనా ఇస్తే ఇచ్చింది తీసుకుంటారు. సో ఆ వైరాగ్యం ఉన్నప్పుడు ఇంకొకళ్ళ మీద ఆధారపడకూడదు. అంటే ఆధారపడకూడదు అంటే ఎవరో మనకు వండుతారు పెడతారు అని. కాబట్టి అలా ఆధారపడ్డాము అంటే మరి ఇక ఆ వైరాగ్యంలో వాళ్ళు నెగ్గలేరు. మరి భగవంతుడి యొక్క సంపూర్ణ కరుణ అంటే ఈ వైరాగ్యంలో ఉంటామన్నప్పుడు వైరాగ్యంగానే ఉండాలి అని చెప్పి అది పద్ధతి అని ఆయన అనడం. మనం వెళ్ళి రకరకాల ఆహారాలు తినాలి అంటే ఇలా మనం అనుకున్నప్పుడు మన ఆధ్యాత్మికత పోతుంది. కాబట్టి మన నోటికి మనం బానిసలం అయ్యామంటే రుచికి, ఈ రకంగా మనం మరి మన నోటికి మనం ఏది రుచి అనిపించాలి అంటే భగవన్నామమే అని చెప్పి ఆయన చెప్పడం జరిగింది. ఆ మర్నాడు అనడం జరిగింది గోవిందుడితో. సో అతను మంచి మార్గమే ఎన్నుకున్నాడు అని ఆయన చెప్పడం. రఘునాథ్ దాస్ అప్పుడు మరి ఇక స్వరూప దామోదరుడి దగ్గరికి వెళ్ళి నమస్కరించి మరి నేను నా సాంసారిక జీవితం గృహస్థు జీవితాన్ని వదిలిపెట్టేశాను, ఇప్పుడు నేను ఏం చేయాలి, నాకు ఏం చేయాలో మీరు కొంచెం సలహా ఇవ్వండి అని స్వరూప దామోదరుడిని అడగడం జరిగింది. అయితే చైతన్య మహాప్రభు దగ్గర ఏమీ అనలేకపోయేవాడు. సో స్వరూప దామోదరుడిని అడిగాడనమాట. గోవిందుడిని వీళ్ళ దగ్గర చెప్తూ ఉండేవారు. సో స్వరూప దామోదరుడు చైతన్య మహాప్రభుతో రఘునాథ దాసు ఇట్లా మీ దగ్గరే మీ పాదాల దగ్గరే ఉంటానని అంటున్నాడు, మరి ఏం చేయాలో అతనికి మీరు ఆదేశించండి అని ఆయన చెప్పినప్పుడు చైతన్య మహాప్రభు నవ్వి రఘునాథ్ దాస్తో నేను స్వరూప దామోదరుణ్ణి నీకు పెట్టాను కదా, నీకు ఏం చేయాలో చెప్పడానికి, అతన్ని అడిగి నువ్వు ఏం చేయాలో నీ బాధ్యతలు ఏమిటో తెలుసుకో. ఒకవేళ నా దగ్గర నుంచి తెలుసుకోవాలని నువ్వు అనుకున్నప్పుడు నేను చెప్పేది ఏమిటి అంటే ఎక్కువగా నువ్వు అందరితో మాట్లాడొద్దు, ఎక్కువ మాటలు తగ్గించి ఎవరైనా ఏదైనా చెప్తే అంటే జనరల్గా
నువ్వు మాటలు తర్వాత వాళ్ళతో వీళ్ళతో మాట్లాడడం కొంచెం తగ్గించుకుంటూ, అలాగే ఎంతో రుచికరమైన భోజనం చేయాలని, మంచి మంచి దుస్తులు వేసుకోవాలని, ఇటువంటి వాటి మీద కోరికను తగ్గించుకో. అలాగే నన్ను అందరూ గౌరవించాలి అని నువ్వు అనుకోవద్దు. అంటే ఇది ఎంతో అంటే హ్యూమిలిటీ అంటారు ఇంగ్లీష్లో. ఎంతో వినయం, అంటే మనకేదో తినాలని, మంచి బట్టలు వేసుకోవాలని, వాళ్ళతో వీళ్ళతో కబుర్లు చెప్పాలని, లేదా అందరూ నన్ను గౌరవించాలని, ఇటువంటివేమీ లేకుండా ఉన్నారు అంటే ఇక వాళ్ళు ఎంతటి డౌన్ టు అర్త్ అంటారు చూసారా ఇంగ్లీష్లో. అంటే అంత వాళ్ళంత సింప్లిసిటీ అనమాట, ఇక సింపుల్గా చెప్పాలంటే. కానీ నన్నేదో అందరూ గౌరవించాలనుకోకు, నువ్వు అందరినీ గౌరవించడం చెయ్యి. అలాగే ఎప్పుడు భగవన్నామాన్ని జపించు. మరి ఆ రకంగా నీ మనసులో ఎప్పుడు రాధాకృష్ణులకి సేవ చేసుకో అని చెప్పి నీకు క్లుప్తంగా నేను చెప్పవలసింది చెప్పాను. ఇక వివరాలన్నీ నువ్వు స్వరూప దామోదరుడు దగ్గరికి తీసుకో అని చెప్పి ఆయన చెప్పారు. ఎవరైతే వాళ్ళని వాళ్ళు గడ్డిపోచ కంటే మేము తక్కువ అనే భావంతో ఉంటారో, ఎవరైతే వృక్షాన్ని మించినటువంటి సహనంతో ఉంటారో, మరి ఎవరైతే ఎదుటి వాళ్ళు నన్ను గౌరవించాలి అనే కోరిక లేకుండా ఉంటారో, అంతేకాకుండా ఎదుటి వాళ్ళకి గౌరవాన్ని ఇస్తూ వాళ్ళకి గౌరవం కావాలి అని అనుకోకుండా ఉంటారో, అలాంటి వాళ్ళు భగవన్నామాన్ని చాలా తేలికగా జపించగలరు. సో భగవన్నామాన్ని జపించే భక్తుడికి ఉండే లక్షణాలు ఇవని ఆయన చెప్తున్నారనమాట. అంటే గడ్డిపోచు కంటే నేను తక్కువ, వృక్షం కంటే ఎక్కువ మరి సహనం. వృక్షం పాపం కొట్టేసినా కూడా అలాగే భరిస్తుంది, నీడిస్తుంది, చెట్లు మరి పళ్ళు ఇస్తుంది, అన్ని ఇస్తుంది. అలా వృక్షాన్ని మించిన సహనంతోనూ, అందరూ నన్ను గౌరవించాలనే కోరిక లేకుండా తన అందరినీ గౌరవిస్తూ, ఇటువంటి లక్షణాలు ఉన్నప్పుడే భగవన్నామం కూడా వాళ్ళు చెప్పగలరు, చాలా తేలికగా చెప్పగలరు ఇటువంటి భక్తులు అని చెప్పిన తర్వాత రఘునాథ్ దాసు చాలా నమస్కరించడం, ఆయన ఆలింగనం చేసుకుని పంపించడం స్వరూప దామోదరుడు దగ్గరకు. ఆ తర్వాత ఈ భక్తులందరూ బెంగాల్ వాళ్ళు ఇక్కడికి చేరుకోవడం, చైతన్య మహాప్రభు వాళ్ళందరినీ కలవడం, తర్వాత ఈ గుండీచా టెంపుల్ వాళ్ళందరితో ఎలా ప్రక్షాళనం చేయించారో మనం చూసాం కదా, అదంతా జరగడం. అప్పుడు రఘునాథ దాస్ ఆ భక్తులందరినీ కలవడం, అద్వైతాచార్యులు ఆయన పట్ల ఎంతో ఆదరాన్ని చూపించడం. ఆ తర్వాత శివానంద సేన్ అనే భక్తుడిని కలవడం. ఆయన మీ నాన్నగారు ఒక 10 మందిని నిన్ను తీసుకురమ్మని పంపించారు, నాకు ఒక ఉత్తరం రాశారు నిన్ను తిరిగి పంపించమని. మరి ఆ 10 మందికి నువ్వు ఎక్కడున్నావో తెలియక వాళ్ళు వెళ్ళిపోయారు ఇంటికి అని చెప్పి ఆయన చెప్పారనమాట. సో ఈ బెంగాల్ వాళ్ళంతా మళ్ళీ ఇంటికి వెళ్ళిపోయిన తర్వాత 4 నెలలు ఇక్కడ జగన్నాథపూర్లో ఉండి, ఈ రథయాత్రలన్నీ అయిన తర్వాత వాళ్ళంతా ఇంటికి వెళ్ళినాక అప్పుడు రఘునాథ్ దాస్ గారి తండ్రి విన్నాడు ఈ కొడుకు అక్కడ ఉన్నాడు అని చెప్పి. విని ఈ శివానంద సేనుడి దగ్గరికి ఒక మనిషిని పంపుతాడు. పంపి మరి పంపినప్పుడు ఆ మనిషి వచ్చి, మీరు ఎవరైనా ఇలా సన్యాసం తీసుకున్నానని వచ్చిన వ్యక్తిని ఎవరైనా చైతన్య మహాప్రభు దగ్గర చూసారా? అతను రఘునాథ దాసు, ఈ గోవర్ధన మజుందార్ అనే అతని కుమారుడు, నీలాచలంలో ఉండేవాడు, ఇక్కడ నీలాచలంలో మీరు అతన్ని కలుసుకున్నారా అని అడిగినప్పుడు శివానంద సేనుడు, చూశాను, రఘునాథ దాసుడు చైతన్య మహాప్రభుతో దగ్గర ఉన్నాడు, అతను తెలియని వాళ్ళు ఎవరు మరి అని చెప్పడం. చైతన్య మహాప్రభు అతన్ని స్వరూప దామోదరుడి దగ్గర ఉంచారు. కాబట్టి అతను అందరి భక్తులకి కూడా చైతన్యం జీవన్లాగా ఉంటున్నాడు. వాళ్ళందరికీ కూడా ఇతనంటే ఎంతో ఇది. హరే కృష్ణ మహామంత్రాన్ని రాత్రింబవళ్ళు జపిస్తూ ఉంటాడు. కాబట్టి చైతన్య మహాప్రభుని వదిలి ఒక్క నిమిషం కూడా ఉండడు. ఎంతో సంపూర్ణమైన సన్యాసం ఆయన, అంటే అలాంటి జీవితాన్ని ఆయన గడుపుతున్నాడు. కాబట్టి అతనికి ఏదో తినాలని, మంచి బట్టలు వేసుకోవాలని అదేమీ లేదు. ఏదో ఉన్నదేదో తీసుకుని ఆ రకంగా జీవనాన్ని సాగిస్తున్నాడు. మరి ఒక 4 గంటలైన తర్వాత మరి ఆయన
ఏది సింహద్వారం దగ్గరికి వెళ్ళి అక్కడ భిక్ష తీసుకుంటాడు, అక్కడ ఇచ్చిందేదో తీసుకుంటాడు అని చెప్పి అంతవరకే స్వీకరిస్తాడు అని చెప్పిన తర్వాత ఈ వచ్చిన మనిషి మళ్ళీ వెనక్కి తిరిగి వెళ్ళి ఈయన తండ్రికి ఈ విషయం అంతా కూడా చెప్తాడు. ఇదంతా విన్న తర్వాత ఇక తల్లిదండ్రులు చాలా బాధపడి ఇక కొంత అతనికి కొంతమంది సేవకుల్ని, ఆ తర్వాత కొన్ని వస్తువుల్ని అతను కొంచెం సుఖంగా ఉండడానికి ఉపయోగపడతాయి అనుకుని చెప్పేది ఒక 100 బంగారు నాణ్యాలను, తర్వాత 2 సేవకులను, ఒక బ్రాహ్మణులను, వీళ్ళందరినీ ఆ శివానంద సేనుడి దగ్గరికి పంపిస్తారు. పంపించినప్పుడు శివానంద సేనుడు, మీరు జగన్నాథపురి వెళ్ళలేరు, నేను వెళ్ళినప్పుడు మీరు అక్కడికి వెళ్ళండి నాతో పాటు, ప్రస్తుతం మీరు ఇంటికి వెళ్ళిపోండి, మనందరం వెళ్ళినప్పుడు అప్పుడు తీసుకువెళ్ళొచ్చు ఇవన్నీ అని చెప్పి ఆయన చెప్పడం. సో ఇక్కడ ఈ విషయం చెప్తూ కవి కర్ణాపురి ఈ రఘునాథ దాసు యొక్క ఆయన యొక్క గొప్పతనాన్ని చాలా వివరంగా రాశారు. ఆయన చైతన్య చంద్రోదయ నాటకం అనేది ఒకటి రాశారట ఈ కవి కర్ణాపుర. అందులో ఆయన చాలా గొప్పగా రాశారు రఘునాథ్ దాస్ గురించి ఈ విషయాన్ని చెప్తూ. ఆయన యదునందనాచార్యుడు శిష్యుడు, ఇందాక చూసాం కదా వాళ్ళ ఊర్లో ఉన్నటువంటి పురోహితుడు, ఆయన అద్వైతాచార్యులతో దగ్గర దీక్ష తీసుకున్న ఆయనని. సో ఆయన యొక్క శిష్యుడు, ఈయనేమో ఆయన దగ్గర దీక్ష తీసుకున్నాడు. అప్పుడు చాలా మృదు అయిన వాడు, వాసుదేవ దత్తులకు చాలా ముఖ్యుడు కాబట్టి ఆయన యొక్క దివ్యమైన లక్షణాల వల్ల చాలా మంది భక్తులు, చైతన్య మహాప్రభు భక్తులందరూ కూడా ఆయనంటే ఎంతో ప్రేమగా ఉండేవారు. చైతన్య మహాప్రభు కూడా ఇది ఎంతో ఆనందాన్ని కలిగించింది. స్వరూప దామోదరులకి ఎంతో దగ్గరవాడు అంటూ ఆయన గురించి, ఇంకా జగన్నాథపురిలో వాళ్ళు ఆయన గురించి తెలియని వాళ్ళు ఎవరు, ఎందుకంటే భక్తులందరినీ కూడా ఆయన రకంగా ఆనందపరిచేవాడు అని చెప్పి ఈ రకంగా ఆ కవి కర్ణాపురి గారు ఆయన పుస్తకంలో రాయడం జరిగింది. శివానంద సేనుడు వచ్చిన వ్యక్తికి ఇదంతా చెప్పాడు కదా, రఘునాథ దాస్ తండ్రికి విన్నవించవలసిందిగా. ఆ తరువాత సంవత్సరం శివానంద సేనుడు జగన్నాథపురి వెళ్ళినప్పుడు మరి వాళ్ళతో తనతో పాటు ఆ సేవకుల్ని, బ్రాహ్మణుల్ని, అంటే వంట చేయడానికి ఒక బ్రాహ్మణుల్ని, ఈ ధనాన్ని తీసుకుని ఆయన వెళ్ళాడు. సో ఆయన వెళ్ళి రఘునాథ దాసుని కలుసుకుని, ఇట్లా మీ నాన్నగారు ఇవన్నీ పంపించారంటే ఆయన ఏవి తీసుకోకుండా నాకు ధనం వద్దు అని చెప్పి ఆయన తిరస్కరించడం. అయితే ఆ వంట చేయడానికి వచ్చిన బ్రాహ్మణుడు, ఆ 2 సేవకులు మాత్రం వాళ్ళు ఆ డబ్బు తీసుకుని వాళ్ళు అక్కడే ఉండిపోయారట. అయితే రఘునాథ్ దాసు చైతన్య మహాప్రభుని తన ఇంటికి పిలవడం, ఏది 2 రోజు నెలకి 2 సార్లు పిలుస్తూ ఉండేవారనమాట. ఈ 2 సార్లకి 640 కౌదీలు అని ఆ రోజుల్లో అనేవారు అనుకుంటా. అంత ఖర్చు అయ్యేదట. అది మాత్రం ఆ సేవకుల దగ్గర ఆయన తీసుకునేవాడట, చైతన్య మహాప్రభుని పిలిచినప్పుడు పెట్టడానికి. సో అలా పిలుస్తూ ఇలా 2 సంవత్సరాలు ఈ రకంగా జరిగింది. కాకపోతే 2 సంవత్సరాలు అయిన తర్వాత ఇక ఆయన అది కూడా ఆపివేసి చైతన్య మహాప్రభుని ఒక 2 నెలలు పిలవకుండా ఉన్నాడు. ఉంటే అప్పుడు చైతన్య మహాప్రభు స్వరూప దామోదరుణ్ణి, ఏమిటి నన్ను రఘునాథదాస్ పిలవడం ఆపివేశాడే అని అడిగినప్పుడు, నేను చైతన్య మహాప్రభుని వీళ్ళందరి దగ్గర నుంచి భౌతికమైనటువంటి ధనము అది తీసుకుని నేను పిలుస్తున్నాను, ఆయనకి దీనివల్ల ఏమి ఆనందం కలిగిస్తున్నాను నేను, కాబట్టి నేను ఇవన్నీ ఇంకొకరి దగ్గర తీసుకున్నప్పుడు, అందుకని నేను ఇటువంటి పనులు చేయడం వల్ల నాకు భౌతికమైనటువంటి పేరు ప్రతిష్టలే కానీ ఇలా పెడుతున్నాను అది ఇది అని, నాకు వేరే రకమైన నిజమైనటువంటి లాభం ఏమీ లేదు, ఆధ్యాత్మిక లాభం అని చెప్పి అతను అనడం జరిగింది. కాబట్టి అందుకని అతను నిన్ను పిలవడం లేదు అని స్వరూప దామోదరుడు చెప్తాడు. అప్పుడు చైతన్య మహాప్రభు చిరునవ్వు నవ్వి, ఎప్పుడైనా సరే ఇలా భౌతికత్వంలో ఉన్న వాళ్ళు ఇచ్చిన ఆహారం తీసుకున్నప్పుడు మన మనస్సు కూడా, తీసుకున్న వాడి మనస్సు కూడా ఈ రకంగా
భౌతికత్వంలోనే ఉంటుంది. అలాగే ఉన్నప్పుడు ఇక భగవంతుడి వైపు మళ్ళడం కష్టము. కాబట్టి రఘునాథ్ దాస్ చెప్పింది కూడా అంటే రఘునాథ్ దాస్ ముందు చైతన్య మహాప్రభుని పిలవడానికి ధనాన్ని ఉపయోగించుకుందాం అనుకున్నాడు. తరువాత అతను కూడా తెలుసుకున్న విషయం ఏమిటంటే, నేను ఇలా మా నాన్నగారి ధనంతోనో ఇంకేదో ధనంతో నేను ఈ భౌతికమైన ధనంతో నేను ఆయన్ని తృప్తిపరిచేది ఆధ్యాత్మిక మార్గంలో ఉండి నేను ఈ రకంగా తృప్తిపరచాలి గాని అన్నది తెలుసుకుని అతను ఆపివేశాడు. అది కరెక్టేనని ఈయన చెప్పడం జరిగింది. ఆయన ఎప్పుడైతే ఈ కారణంగా నిన్ను పిలవడం లేదు అని నిజమే. భౌతికత్వంలో ఉన్న వారి ఆహారం తిన్నప్పుడు అంటే ఆయన అవతారం కాబట్టి ఆయనకు అది జరగకపోవచ్చు, కానీ జనరల్ గా అలాంటి భావాలతో అలాంటి భోజనాలు చేసినప్పుడు అలాంటి భావాలే వస్తాయి అని చెప్పడం జరిగింది. అయితే కొన్ని రోజులు అయిన తర్వాత ఈ రఘునాథ్ దాసులు ఈ సింహద్వారం దగ్గర ఉండి భిక్ష తీసుకోవడం ఆపివేసి అక్కడ అంటే ఇది అన్నదానం చేసే చోటు దగ్గరికి వెళ్ళి అక్కడి నుంచి తీసుకోవడం ప్రారంభించారట. చైతన్య మహాప్రభు ఇది గోవిందుడు ఆయనకు చెప్పడం, అది విన్న తర్వాత ఈయన స్వరూప దామోదరుడితో సింహద్వారం దగ్గర ఎందుకు తీసుకోవడం లేదు భిక్ష అని అడిగినప్పుడు స్వరూప దామోదరుడు అక్కడ సింహద్వారం దగ్గర నుంచోవడం ఆయనకు సంతోషంగా లేదు, కాబట్టి మధ్యాహ్నం పూట వెళ్ళి ఇలా అన్నదానం దగ్గర వెళ్ళి తీసుకుంటున్నాడు అని చెప్పినప్పుడు అది చైతన్య మహాప్రభు అలా అతను అక్కడ మానివేసి అన్నదానం ఇచ్చే చోటుకు వెళ్ళడమే కరెక్ట్. ఎందుకు అంటే ఇలా మనం నుంచుని కావాలి అంటూ మనం అడిగి తీసుకునే కంటే ఎవరైనా ఇచ్చే చోటుకి దానం చేసే చోటుకు వెళ్ళి దానం తీసుకోవడం మంచిది. ఈ సింహద్వారం దగ్గర ఇతను అడుగుతున్నాడు కాబట్టి వాళ్ళు ఇస్తున్నారు, సో అది కరెక్ట్ కాదు. కాబట్టి అతను చేసింది కరెక్ట్, మంచి పని అని చెప్పి, అంటే క్రమేణా అతను ఏ స్థితికి ఆధ్యాత్మికంగా ఎంతగా ఎదిగారు అన్నది ఈ చైతన్య మహాప్రభు ఏమీ ఎరగనట్లుగా స్వరూపదామోదరుని అడగడం, ఆయన కారణం చెప్పడం, అది కరెక్ట్ అయిన కారణమేనని ఈయన తర్వాత చెప్పడం. సో అలా ఆయన ఈ ఆధ్యాత్మిక మెట్లన్నీ కూడా ఎలా ఎక్కుతూ ఆయన పరిపూర్ణ దశకు వెళ్తున్నాడు అనేది మనకు అర్థమవుతుంది అనమాట. సో అలా చైతన్య మహాప్రభు అని తన యొక్క కరుణను మళ్ళీ ఆయనకు చూపించడం, ఆయన పట్ల ఆదరాన్ని ఆ రకంగా చూపించారు అని చెప్పి ఆయనకి సో చైతన్య మహాప్రభు ఎంతగా సంతోషించారంటే ఈయన యొక్క ఆధ్యాత్మిక ప్రగతికి గోవర్ధనగిరి నుంచి తెచ్చినటువంటి ఒక రాయిని, మరి గోవర్ధనగిరి నుంచి అది భగవంతుడి యొక్క అవతారమే అనుకుంటాం గోవర్ధనగిరి, సో ఆ రాయిని అలాగే ఒక శంఖాలతో చేసినటువంటి ఒక మాలను ఆయనకి ఇవ్వడం జరిగింది అనమాట. సో ఈ రెండు ఆయనకి ఇవ్వడం జరిగింది. ఈ రెండు మరి నార్మల్ గా ఎవరు ఇటువంటివి సాధారణంగా ఎవరికి ఇవ్వరు, కానీ మరి చైతన్య మహాప్రభు ఈ రెండు ఇచ్చారని చెప్పి రఘునాథ దాస్ ఎంతగానో సంతోషించి ఆ మాలను తన మెడలో వేసుకోవడం, ఆ తర్వాత ఆ రాయిని ఎప్పుడు తన గుండె ఆనించుకుంటూ ఒక్కొక్కసారి కళ్ళకి ఆనించుకుంటూ అలా ఉంటూ ఉండేవాడట. ఒక్కొక్కసారి ముక్కు దగ్గర పెట్టి వాసన చూడటం, ఒక్కొక్కసారి తల మీద పెట్టుకోవడం, ఈ రకంగా ఆ గోవర్ధన గిరి నుండి వచ్చిన రాయి ఎప్పుడు కూడా ఆయన కంటి నీరుతో తడిగానే ఉండేది అని చెప్తున్నారు. అంతగా ఆయన భావావేశంలో ఉండేవాడు తన్మయత్వంలో ఆ రాయిని పెట్టుకుని. ఇది స్వయంగా భగవంతుడి యొక్క శరీరంలో ఒక భాగమే అని చెప్పి చైతన్య మహాప్రభు అతనితో చెప్పడం జరిగింది. అందుకని ఆయన ఆ రాతిని తల దగ్గర, మరి తల మీద, కంటి దగ్గర పెట్టుకుంటూ ఉండేవాడు, హృదయం దగ్గర అని చెప్తున్నారు. అలా 3 సంవత్సరాలు ఆయన ఈ రాయిని, ఈ దండను పెట్టుకుంటూ ఎంతో తృప్తితో అక్కడే ఉన్నాడు. తర్వాత మరి చైతన్య మహాప్రభు కూడా ఈయన ప్రవర్తనకు చాలా సంతోషించేవారు. అంటే ఆయన యొక్క ఆధ్యాత్మిక స్థితికి
సో ఈ రాయిని నువ్వు ఈ రకంగా ఆరాధిస్తూ ఉండు. ఎందుకంటే ఒక శుద్ధ బ్రాహ్మణుడి వల్లే తప్పనిసరిగా నీకు త్వరలోనే భగవంతుడి యొక్క ప్రేమ ఆలస్యం లేకుండానే నీకు లభిస్తుంది అని చెప్పి ఆయన చెప్పి, ఇప్పుడు ఎవరైనా అటువంటి ఆరాధన కావాలి అంటే మరి ఎవరికైనా మరి కొంచెం నీళ్లు, తులసి మాత నుంచి కొన్ని పువ్వులు కావాలి. అది పూర్తి పవిత్రమైనటువంటి విషయాలు కాబట్టి నువ్వు ప్రేమతో భక్తితో నువ్వు 8 తులసి పుష్పాలను నువ్వు భగవంతుడికి అర్పించు అని చెప్పి ఆయన చెప్పడం జరిగింది. సో ఆయన చెప్పినట్లుగానే ఈ గోవర్ధన శిలకి ఆయన తులసి పుష్పాలతో ఈ రకంగా పూజ చేయడం ప్రారంభించారు. సో ఎలా పూజ చేయాలో కూడా ఆయన పుష్పాలు అర్పించడం అవన్నీ కూడా చెప్పారనమాట. సో ఈ స్వరూప దామోదరులు ఈ రఘునాథ్ దాస్కు ఒక 2 బట్టలు, ఒక్కొక్కటి ఒక 6 అంగుళాలు పొడవు ఉన్న బట్టలు, తర్వాత ఒక పెట్టుకోవడానికి ఒక చిన్న చెక్క స్టూల్ లాంటిది ఇవ్వడం జరిగింది. తర్వాత ఒక జగ్ అంటే నీరు, మరి నీటితో దాన్ని అభిషేకం లాగా చేయమన్నారు కాబట్టి ఆ నీరుకు పెట్టుకోవడానికి ఒక చిన్న పాత్ర ఆయన ఇచ్చారు. సో దాంతో ఆయన ఆ చెక్క మీద ఆయన బట్టను పరిచి, మీ స్వరూప దామోదరుడు ఇచ్చిన బట్టను ఆ నీరుతో రోజు ఆయన ఈ రకంగా దానికి పూజ, ఆ గోవర్ధన శిలకు ఆయన పూజ చేస్తూ ఉండేవాడట. చేస్తూ ఆయన అంటే స్వయంగా మరి చైతన్య మహాప్రభు చేతి నుండి తనకి వచ్చింది కాబట్టి నాకు ఈ రకంగా ఆయన ఇవన్నీ ఇచ్చారని ఆ తన్మయత్వంలో, ఆనందంలో ఆయన ఇక భౌతిక ప్రపంచాన్ని కూడా మరిచి ఈ ఆరాధనలో తన జీవితంలో మరి 22 గంటలు, 24 గంటల్లో, ఒక రోజులో 24 గంటలు 22 గంటలు హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ భగవంతుడి పాదాలను గుర్తు చేసుకుంటూ ఆయన తినడం పడుకోవడం కూడా 1 గంటన్నర కంటే ఎక్కువ చేసేవాడు కాదు. ఆ 1 గంటన్నరలో తినడము పడుకోవడం ఏది చేసినా మిగిలిన టైం అంతా కూడా ఆయన హరినామ జపంలోనే గడిపేవాడు. సో ఆయన యొక్క వైరాగ్యం నిజంగా అద్భుతం. మరి తన యొక్క జీవితం మొత్తం కూడా ఆయన వేరే ఏదో రుచి కోసం అది ఇది తినాలి అనేటటువంటి కోరికని కంప్లీట్గా ఆయన వదిలిపెట్టాడు. ఎందుకంటే చైతన్య మహాప్రభు దగ్గరికి వచ్చేటప్పుడే ఆయన దారిలో ఏమీ తినకుండా వచ్చాడు. ఎప్పుడు ఏమీ ఆయన అంటుకునేవాడు కాదంట. ఒక చిన్న బట్టని మాత్రమే చుట్టుకుని ఉండేవాడు. ఆ రకంగా చైతన్య మహాప్రభు చెప్పినటువంటి మాటలను అక్షరాల ఆయన పాటించాడు. తినడం కూడా ఏదో ఈ శరీరం ఉండటానికని తినేవాడు, అంతేగాని తింటూ కూడా మరి ఆయన ఏదో ఎంతవరకు తినాలి అంటే, నేను ఈ తినడం అవసరమా నాకు అనేటటువంటి భావనలో ఉండేవాడు అని చెప్తూ అక్కడ ప్రసాదం అమ్ముతూ ఉండేవారు, జగన్నాథ ప్రసాదం. అది ఆలయం దగ్గర. సో అది 1-2 రోజులు అయిన తర్వాత అమ్ముడు పోకపోతే చెడిపోతూ ఉండేదట. ఆ చెడిపోయిన ప్రసాదం వీళ్ళు గోవులకి వాటికి పెడుతూ ఉండేవారట ఆ సింహద్వారం దగ్గర. అది చెడిపోయిందని ఈ ఆవులు కూడా తినేవి కాబట్టి ఆ వాసనకు. అయితే రఘునాథ దాస్ వెళ్ళి ఆ చెడిపోయిన అదంతా తెచ్చుకుని దాన్ని కడిగి శుభ్రంగా ఆయన అదే తినేవాడట. సో కొంత ఉప్పు వేసుకుని. సో ఇది చూశాడు స్వరూప దామోదరుడు ఇతను ఈ రకంగా చేయడం చూసి నవ్వి అందులో నుంచి కొంత ఈయన అడిగి తీసుకుని ఆయన కూడా తిన్నాడట. నువ్వు రోజు ఇంత అమృతాన్ని తింటున్నావే, నువ్వే తింటున్నావు కానీ మాకు ఇవ్వలేరు ఏమిటి, మరి నువ్వు ఇలా అని ఆయన అనడం జరిగిందనమాట. అంటే చైతన్య అంటే ఈ భక్తులు ఎలా ఉంటారన్నది, ఇతని మీద ప్రేమతో ఇతను తింటున్నప్పుడు వాళ్ళు మనం రుచిగా ఉండాలి అటువంటిదే తినాలని, చెడిపోయిన ప్రసాదం మరి ఆవులు కూడా తిన్నప్పుడు ఈయన తెచ్చుకుని కడుక్కుని ఆయన ఏదో ఒకటి తినాలి కాబట్టి అంటే లిటరల్ గా ఈ జీవితం సాగడానికి అవసరమైనది మాత్రమే తింటున్నాడు అనమాట. సో అలా
తింటున్నాడు, అయ్యో ఇదేమిటి ఇది తింటున్నావు అని అనకుండా ఆయన నువ్వు ఇంతటి అమృతాన్ని తింటూ మాకు పెట్టవేమిటి అని ఆయన కూడా అడిగి తీసుకుని తినడం అంటే మరి ఇతడెంతటి భక్తుడు, ఇతడెంతటి వైరాగ్యంలో ఉన్నవాడో మనకి స్వరూప దామోదరుల గురించి కూడా అర్థమవుతుంది. ఇది గోవిందుడు వచ్చి చైతన్య మహాప్రభుకి చెప్పడం, ఆయన మర్నాడు అక్కడికి వెళ్ళి ఇలా అన్నారట, మీరు ఇంత మంచి విషయాలన్నీ మంచివన్నీ మీరు తింటూ నాకేమీ పెట్టడం లేదేమిటి అని ఆయన బలవంతంగా వాళ్ళ దగ్గర కొంత తీసుకుని తినడం ప్రారంభించారు. తిని ఇంకా కొంచెం తీసుకోబోతే వెంటనే స్వరూప దామోదరుడు ఆయన చేయి పట్టుకుని ఇది నువ్వు తినదగ్గది కాదు అని ఆయన అనగానే మళ్ళీ ఆయన బలవంతంగా తీసుకుని తిన్నారట. తిని నేను రోజు రకరకాల ప్రసాదాలు నాకు పెడుతున్నారు, కానీ ఇంత మంచి ప్రసాదం రఘునాథుడు తినేంత మంచి ప్రసాదం నేను ఎప్పుడు తినలేదు అని ఆయన కూడా అనడం జరిగింది. సో చైతన్య మహాప్రభు ఆ రకంగా జగన్నాథపురిలో ఆయన ఉంటూ ఎన్నో లీలల్ని, అంటే లీలలు అంటే మ్యాజిక్లు అవి అక్కర్లేదు, మనుష్యులని ఈ రకంగా మార్చగలగడమే ఒక లీల. ఇంతటి భక్తులుగా మనుష్యులను మార్చగలగడమే ఒక లీల. సో ఆయన మరి ఆ రకంగా జగన్నాథపురిలో ఉంటూ ఉన్నారు. మరి ఎప్పుడైతే రఘునాథ దాసు ఇంతటి ఒక తపస్వి లాగా ఆయన ఇంతటి వైరాగ్యంతో ఉండడం చూసి మరి చైతన్య మహాప్రభు కూడా చాలా ఆయన యొక్క పురోగతికి, అంటే ఎంతటి మనం అనుకుంటాం పాపం వాళ్ళు ఏమి తినలేదు ఇలా పారేసి, కానీ ఆధ్యాత్మికంగా ఎంతటి పురోగతి చెందారనేది అవిలో తెలిసిన వాళ్ళకే తెలుస్తుంది. అందుకని ఆయన ఏ స్టేజ్ లో ఉన్నాడు, ఎంతగా ఎదిగాడు ఆధ్యాత్మికంగా అన్నది ఆయన అర్థం చేసుకోగలరు కాబట్టి ఆయన చాలా తృప్తి పడ్డారు. అలాగే రఘునాథ దాసులు గౌరంగ స్థావ కల్పవృక్ష అనే ఒక పద్యాన్ని రాస్తూ తనని ఏ రకంగా చైతన్య మహాప్రభు ఇలా కైవల్యానికి దారి చూపించారు అనేది వివరిస్తాడనమాట. నన్ను ఆయన ఈ రకంగా ఈ సంసార దావానల నుంచి నన్ను బయటికి లాగారు, నన్ను స్వరూప దామోదరులు వంటి వారికి అప్పజెప్పారు, అంత గొప్ప వ్యక్తికి. తరువాత నాకు ఈ రకంగా ఈ శంఖాలు వీటితో కూడినటువంటి గవ్వలతో కూడిన దండ ఇచ్చారు, ఆ తర్వాత గోవర్ధన శిల ఇచ్చారు, తనకి ఎంతో ప్రీతికరమైనటువంటి గోవర్ధన శిలను నాకు ఇచ్చారు. అటువంటి చైతన్య మహాప్రభు మరి ఆయన పట్ల నాకు విపరీతమైనటువంటి గౌరవం, ఆరాధన, నా హృదయాన్ని ఈ రకంగా మేల్కొల్పిన చైతన్య మహాప్రభు పట్ల నాకు ఈ ఆరాధన ఉన్నది అంటూ ఆయన ఒక ఒక కవిత రాయడం జరిగింది. సో ఈ రకంగా చైతన్య మహాప్రభు రఘునాథ దాసుల వారు ఏ రకంగా చైతన్య మహాప్రభు దగ్గరకు వచ్చి ఆయన జీవితాన్ని మరి మనం చూస్తున్నాం కదా, పెద్ద కొంచెం ధనవంతుల కుటుంబం నుంచే వచ్చాడు, కానీ ఆయన చివరికి ఈ రకంగా ఒక భక్తుడు గోస్వామి అయ్యారనమాట. సో రూప గోస్వామి రఘునాథ గోస్వాములకి నమస్కరిస్తూ కృష్ణదాస కవిరాజు గారు ఈ అధ్యాయాన్ని ముగించారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః.